오늘은 WESN 마이크로블레이드를 리뷰해봅니다. 비슷한 미니미 사이즈로는 코치와 맥비가 있습니다. W5.9는 동서남북의 약자입니다. 한마디로 전세계에서 팔겠다는 창립자의 의지를 나타냅니다. 그리고 동서남북 팔아먹고 땡이 아니고 평생 보증을 공언합니다. 요즘 채널 운영자가 자주 사용하는 넥 나이프입니다. 코치나 맥비도 가벼운데 이 친구는 20g 남짓이라 무게가 강점입니다. 목에 걸고 있어도 존재감이 없습니다. 작지만 원핸즈 플레이도 됩니다. 귀여워도 프레임락의 D2각 날입니다. 클립도 있고 갖출 건 다 갖춘 미니 나이프입니다. 케이스도 티타늄입니다. 칼날은 목에 걸고 캠핑장에서 봉다리 뜯고 택배 박스 자르고 유용합니다. 보다시피 연출안이고 쪼꼬매서 손이 큰 남자들보다 여성분들이 넥 나이프로 쓰면 더 좋을 것 같습니다. 실제 써보면 썸스터드가 있지만 뒷꼭지를 튕기는 게 더 편합니다. 가볍습니다. 빅토리녹스 SD 정도입니다. 맥비가 무게나 그립감이 딱 2배 느낌입니다. 실제 가격도 맥비가 2배 이상입니다. W는 60불 정도 합니다. 그리고 맥비는 다른 옵션으로 멀티플레이가 되는 게 큰 장점입니다. 아직 브라소드님 병따개를 안 달았다면 강력 추천드립니다. 크기는 셋이 다 고만고만하고 넥 나이프로 써도 손색이 없습니다. 칼날 고정이 안 되지만 코치 나이프가 날을 열고 닫기가 제일 편안합니다. 날 고정이 필요 없다면 이 녀석 추천드립니다. 가끔 쓰는 거라 열고 닫기가 편합니다. 코치랑 비교해보면 꽤나 힘줘야 되네요. 취향대로 초이스가 가능합니다. 순수 가벼운 넥 나이프면 W가 상당히 강점입니다. 맥비 50g입니다. 21g입니다. 가벼운데 있을 건 또 다 있죠. 다 펴도 10cm 같이 안 되네요. 접으면 5cm 정도입니다. 구독과 좋아요를 부탁드리고 저는 또 다른 EDC 용품으로 찾아뵙겠습니다. 정말 이름처럼 가볍고 작은 마이크로 블레이드입니다. 가벼운 쪼꼬미를 찾으시면 최강입니다. 내일만 일하면 주말입니다. 화이팅입니다.